ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ހިދުމަތްތެރި މި ޕްރޮގްރާމަކީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އަގުހުރި ހިދުމަތްކުރާ ވަރަށް ގިނަ ފަރާތްތަކެއް އުޅޭ. މި ފަރާތްތަކުގެ އެ އަގުހުރި މަސައްކަތް ތި އެންމެހާ ފަރާތްތަކާ ހަމަޔަށް ގެނެސްދިނުން. އާދެ، މި ހަފްތާގެ ޕްރޮގްރާމުގެސް ތި އެންމެހާ ފަރާތްތަކަށް ދަންނަ ފަރާތަކަށް ވެދާނެ، ދަންނަ މޫނަކަށް ވެދާނެ، ނުވަތަ ނުދަންނަ ފަރާތަކަށް ވެދާނެ. އެހެންނަމަވެސް އަގުހުރި ހިދުމަތެއް، އިންސާނީ އެހީގެ އަޅުގަނޑުމެން މި އަބަދުވެސް އެދެމުން މިދާ ލޭ ހަދިޔާކުރުން ނުވަތަ މިކަމަށް ބާރު އަޅާ ފަރާތެއް ޙަސަން އާސިފް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެންމެ ފުރަތަމަވެސް ހަމަ އަހާލަން ބޭނުންވޭ އަސްލު ކިހިނެއްތޯ މި އަނެއް މި މަސައްކަތް ނުވަތަ އިންސާނީ އެހީގެ މި މަސައްކަތް ފެށުނީ މި ސްކޫލް ދައުރުގަ ކިޔެވުމުގެ ތެރެއިންތޯ ނުވަތަ ނިންމާލާފަތޯ ކިހިނެއްތޯ މިކަން ދިޔައީ؟ ސްކޫލް ދައުރު ނިމުމަށް ފަހު އަޅުގަނޑަށް އަސްލު ވައިބާ ގްރޫޕެއް ތެރެއިން މި ފެނުނީ ބްލަޑް ރިކުއެސްޓުތައް ޕޯސްޓް ކުރާ ގްރޫޕެއް. ދެން އޭގެ ތެރެއިން އަޅުގަނޑު ހަމަ ސަޕޯޓް ދޭން ވެގެން އަނެއް އެ ގްރޫޕް ތެރޭގަ އެ އެކި ކޮޅުކޮޅުން ބްލަޑް ރިކުއެސްޓުތައް ހޯދައިގެން ޕޯސްޓް ކުރަން. ދެން މިހެން އެ ގްރޫޕަށް ސަޕޯޓް ދެމުން ދިޔައިރުގަ ވަކި ހިސާބަކުން އަޅުގަނޑަށް ފެންނަން ފެށީ އެ ގްރޫޕްގަ އެކި ކަހަލަ ވިޔަފާރި އިޝްތިހާރާ އެއްޗެހި ފެންނަން ފެށި. ދެން އަޅުގަނޑު ގްރޫޕްގަ ޖަހާލިން ދެތިން ދުވަހެއް މަތިން މި އެއްޗިހިތައް މިއަށް އަޔަ ނުދޭންވީ ނޫންހެއްޔޭ، ހިނގާށޭ ހަމައެކަނި ލޭގެ ކަންތައް މިކަމުގަ ކުރަން. ދެން އެކޮޅުން ރަނގަޅު ރެސްޕޮންސެއް ނައިމަ އަޅުގަނޑު ހިތަށް އެރި ދެން ވަކިން ގްރޫޕެއް ފައްޓާނީއޭ، ފައްޓާފަ މިކަން ވީ އެންމެ ރަނގަޅު ގޮތަކަށް ގެންދެވޭތޯ ބަލާނީ. ހިތަށް އަރާ ފެށި ގްރޫޕެއް އަސްލު މި ވައިބާ ގްރޫޕަކުން ފެށުނު ކަމެއް އަޅުގަނޑު. ދެން އެ ގްރޫޕް އަޅުގަނޑު މަސައްކަތް ވަކިން މި ފެށީ 2018ގަ. 2018ގެ މާޗް މަހުގަ ފެށި މަސައްކަތެއް މި. ދެން ބްލަޑް ރިކުއެސްޓުތައް ޕޯސްޓް ކުރަމުން ކުރަމުން ދެން އެ ލޭ ލިބޭކަން ވަރަށް މަދުން އަޅުގަނޑަށް ފެންނަނީ. ބްލަޑް ރިކުއެސްޓަށް އަދި ލޭ ލިބުން އެންމެ މުހިއްމީ ދެއްތޯ. ދެން ލޭ ލިބުމުގެ ދަތިތައް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަވަމުން ދާތީ އަޅުގަނޑު ހިތަށް އެރީ މިކަމަށް ކުރެވިދާނެ ކަންތައްތައް، އިތުރު ކަންތައްތައް ކުރަން މުހިއްމޭ. ހަމައެކަނި ބްލަޑް ރިކުއެސްޓެއް ޕޯސްޓް ކޮށްލިޔަކަސް އަދި ނުފުދޭނެ. ހިތަށް އަރާ އަޅުގަނޑު ދެން ކުރަން ފެށި މަސައްކަތަކީ އެކި ކަހަލަ މައުލޫމާތުތައް އެއްކުރަން ފެށި. މީހުންނަށް ހޭލުންތެރިކަން ކުރެވޭނެ ކަހަލަ އެކި އެކި މައުލޫމާތުތައް. މިސާލަކަށް އަޅުގަނޑު މި އެކި ބްލަޑް ބޭންކްތަކަށް ގޮސްގެން، އަމިއްލައަށް ގޮސްގެން އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްގެން މައުލޫމާތު ހޯދާފަ ހުންނާނެ. އެކޮޅަށް ދުވާލެއްގެ މައްޗަށް ކިހާ ވަރެއްތޯ އެވްރެޖްކޮށް ލޭ ބޭނުން ވަނީ. ދެން އަނެއްކާ ޑޮކްޓަރުން ކައިރިއަށް ގޮސް އަޅުގަނޑު ސުވާލު ކުރަން، ޑޮކްޓަރުންނަށް ގުޅައިގެން ވެސް ސުވާލު ކުރަން، އެކި އެކި މައުލޫމާތުތައް މިއަށް ބޭނުންވާ މުހިއްމު މައުލޫމާތުތައް ނަރުހުންނާ، ބްލަޑް ބޭންކުގެ ޓެކްނިޝަނުންނާ، މީސް މީހުންނާ ހަމަ ސުވާލު ކޮށްގެން. ދެން ނޫނިއްޔާމު އިންޓަނެޓުން ބަލަންޏާމު އަޅުގަނޑު ހަމަ އެކަނި ބަލަނީ ހަމަ ގްލޯބަލީ ޓްރަސްޓެޑް ވެބްސައިޓްތައް އެކަނި. ކިތަންމެ މުހިއްމު މައުލޫމާތެއް ވެސް އަޅުގަނޑަށް ނުލިބިގެން ކިތަންމެ ވަރަކަށް އުޅެން ޖެހުނަސް އަޅުގަނޑު ކޮންމެ ކޮންމެ އެ ވެބްސައިޓަކަށް އަޅުގަނޑު ނުވެއްދާން. ފާހަގަ ތިކޮށްލީ ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު އިންސާނީ އެހީގެ މަސައްކަތެއް އަނެއްހެން ފާހަގަ ކޮށްލިޔަސް އިންސާނާ ދިރިހުރުމަށް ބޭނުންވާ ވަރަށް މުހިއްމު މަސައްކަތެއް. ހަގީގަތުގަ ލެޔަށް އެދިގެން އަހަރުމެން ވެސް މީ ވަރަށް ބޮޑަށް މީސް މީޑިއާގެ ވަސީލަތްތައް ބަލާލީމަ ވަރަށް ބޮޑަށް އެބަ ފާހަގަވޭ ލެޔަށް މީހުން އެ އާދޭސް ކުރާ މިންވަރު. ކިހިނެއްތޯ މިއަދާ ހަމަޔަށް އައިއިރުގަ މިކަން ފެށިގެން އައިއިރުގަ މިކަންކަން އެންމެ ބޮޑަށް ފާހަގަވެގެން ގޮއްސަ މިވަނީ؟ އަޅުގަނޑަށް މިހެން ދިމާވެފަ ހުރި ކަންތަކާ މީހުން ކިޔާދީފަ ހުރި އެ އަމިއްލަ ތަޖުރިބާތައް ކިޔާދީފަ ހުރި ކަންތައްތަކާ އެއްޗިހި އަޅުގަނޑަށް ހިތުން ފިލާ ނުދާ ކަންތައްތައް ހުންނާނެ. މީސް މީހުން އަދި ސޯޝަލް މީޑިއާގެ އެކަންޏެއް ނޫން، މި ހަމަ އަސްލު ހަގީގަތުގަ މަގު މަތީގަސް މީހުން ސަލާން ޖަހާ ހަމަ ބައެއް ފަހަރު ފަހަރު އެބަ ހުރި ދަރިއަށް ލޭ ބޭނުން ޖެހިގެން ހޮސްޕިޓަލުގެ އެޑްމިޓްކޮށްފަ ހުއްޓާ ދަރީގެ މަންމަ އަތަށް ރަން ފަށެއް ލައިގެން ދިއްކޮށްގެން މީގެ ބަދަލުގަ އަޅުގަނޑަށް ލޭ ދޭށޭ ކިޔާފަ ހަމަ ސަލާން ޖަހަމުން ދުވެފަ އެބަހުރި. މީ ހަމަ އެ ވިސްނާލުން ވެސް އަސްލު އަޅުގަނޑަށް ވަރަށް ހަމަ ދަތި. މި ހާލުގަ މީހުން އަސްލު ހަމަ ސަލާން ޖަހާ ލެޔަށް. ލޭ ލިބުން އަސްލު އެ ވަރަށް ދަތި ކަމެއް. މީ އަނެއް މުޖުތަމަޢުގަ ގިނަ މީހުންނަށް ނުވިސްނި ހުރި ކަމެއް ލޭގެ ދަތިކަން އަސްލު. ހަގީގަތުގަ އަނެއް މި ހިދުމަތެއް، އެ ހިދުމަތެއްގެ ގޮތުގަ ރައްޔިތުންނާ ހަމަޔަށް މި ފޯރަނީ އޭގަ ވަރަށް ބައިވަރު ގޮންޖެހުންތަކާ އެއްކޮށް. ދެން މީގަ މިކަންކަން މާބޮޑަށް ފާހަގަ ނެތިވެސް ހިނގައިދާނެ. އެހެން ނަމަވެސް، ދެންމެ ފާހަގަކޮށްލީ އިންސާނީ އެހީގެ މަސައްކަތެއްގަ އެމީހަކު ނުކުމެ އުޅޭއިރު އެމީހަކަށް އޭގެ ފަރާތުން ލިބޭނެ ތަފާތު އެކި އެކި ހާދިސާތައް. އެބައޮތްތޯ މި އަކީ މިގޮތަށް ފާހަގަކޮށްލެވޭ ވަކި ކަހަލަ ހާދިސާތަކެއް؟ ލައްބަ، އަޅުގަނޑު މި ލޭ ހޯދުމުގަ ކުރާ ކަންތައްތަކުގަ މިހާރު އެންމެ ގިނައިން ކުރެވޭ އެއްކަމަކީ، ސޯޝަލް މީޑިއާގެ އެކި ޕްލެޓްފޯމްތަކަށް އަޅުގަނޑު މި މެސެޖް ފޯވަޑް ކޮށްދެން. މިހާރު އަޅުގަނޑު ހިންގާ މައިގަނޑު ޕްލެޓްފޯމަކަށް އިންނާނީ ވައިބަ ގްރޫޕް، ބްލަޑް ޑޮނާސް އެމްވީގެ. އެ ގްރޫޕްގަ ޕޯސްޓް ކުރާ ހުރިހާ ރިކުއެސްޓުތައް އަޅުގަނޑު އެކި އެކި ޕްލެޓްފޯމަށް، މި ޓެލެގްރާމް، އިންސްޓަގްރާމް، ފޭސްބުކް، ދެން ޓިކްޓޮކް، މިހެން ގޮސް ހަމަ ވީ އެންމެ ގިނަ ޕްލެޓްފޯމްތަކެއްގެ، ވީ އެންމެ ގިނަ ގްރޫޕްތަކެއް، ޕޭޖްތަކެއްގެ ޕޯސްޓް ކުރަމުންދަން. ދެން އަނެއްކާ އެ ގުޅުން ހުންނަ އެ ޕޯސްޓުތަކުގެ ކޮމެންޓުގަވެސް މިކަހަލަ ރިކުއެސްޓުތައް ޖަހާ، އެވެއާނެސް ޕޯސްޓުތައް ޖަހާ، ދެން މިހެން އުޅެމުން ދެން ކުރެވޭ އެންމެ ބޮޑު އެއްކަމަކީ، މީހުންނަށް ޑައިރެކްޓްކޮށް ގުޅާ މެސެޖުކޮށް ހަދައިގެން ލޭ ދެވިދާނެތޯ ބެލުން. މިހެން މިކުރާ މަސައްކަތުގަ ބައެއް ފަރާތްތަކުން އަންނަ ޖަވާބުތައް މި ބައެއް މީހުން އެބަ ބުނޭ، އެމަޖެންސީ ވީމަ އަޅުގަނޑު މި މިންގަނޑަށް މަސައްކަތް ކުރަނީ. އަސްލު މީހުންނަށް ގުޅާ، އެ ގުޅީމަ އަސްލު ބައެއް މީހުން އުޅޭނެ ބިޒީ ކަންތައްތަކުގަ. އެހެންވެ ވީވަރަކުން ނުގުޅާ ވޭތޯ ބަލަނީ ވެސް. ދެން އެހެންވެ އެމަޖެންސީ ކޭސްއަކަށް ދިޔައިމަ އަޅުގަނޑު ގުޅަން ވެސް ގުޅަން. މިހެން ގުޅަމުން ގުޅަމުން 200 ވުރެން ގިނަ މީހުން ވެސް ހުންނާނެ މިހެން ކޮންޓެކްޓު ކޮށްފަ އެންމެ ޑޮނަރެއް ހޯދަން. ދެން މިހެން ގުޅަމުން ދާއިރު ބައެއް ފަރާތްތަކުން އަންނަ ޖަވާބުތައް މި އެކަކު އެއްފަހަރު ދިން ޖަވާބަކީ މިދަނީ ބޫޓެއް ގަންނަންށޭ، ބޫޓު ގަނެލާފަ އޭ ތިކަން ވާނީ. ދެން އެކޮޅުން ވެސް ބުނޭ ބޫޓު ގަނެފަ ގުޅާނަމޭ ނޫނީ ގުޅާލާށޭ ނޫނިއްޔާ އެކަހަލަ ޕޮޒިޓިވް ޖަވާބެއް ނޫން އައީކީ. އެހެންވެ އަޅުގަނޑު ގަޑިއިރެއް ފަހުން އަނެއްކާވެސް ގުޅިން، ގުޅީމަ ދެން ފޯނެއް ނުނަގާ. ދެން އަޅުގަނޑަށް މި އަސްލު އަހާލަން ވެސް ބޭނުންވީ ބޫޓެއްތޯ ފުރާނައެއްތޯ މުހިއްމީ. ދެން އެކަމަކު ވެސް އެކަހަލަ ސުވާލެއް ކޮށްގެން ވެސް އެ ލޭ ނުލިބިދާނެ. އަދި މި އެހެން ކޮޅެއް ބަލަންވީ ހިތަށް އަރާ ދެން އަޅުގަނޑު އަނެއްކާވެސް ކުރިއަށް ދިޔަ ގޮސް މި ބުނިހެން ފަހުން ގުޅީމަ ޖަވާބެއް ނުދޭ. ދެން އަދި ދިމާވާ ކަމެއް މި ބައެއް މީހުން އަސްލު ތެދު ތެދަށް ޖަވާބު ދޭން ނުކެރެނީ ކީއްވެތޯ އަޅުގަނޑަކަށް އަސްލު ނޭނގެ. ބައެއް މީހުން އެބަހުރި އަޅުގަނޑު އޯ ޕޮޒިޓިވް މިސާލަކަށް ބޭނުމޭ މި ގުޅަނީ. މިސާލެއްގެ ގޮތުން ނަމެއް ބުނަންޏާ ފަސޭހަ ކޮށްލަދޭން މި ބުނަނީ. މިސާލަކަށް ނަމެއް ބުނަންޏާމު އިއްސެ. އަޅުގަނޑު އިއްސެ މި ގުޅާލަނީ އޯ ޕޮޒިޓިވް ލޭ ބޭނުން ވެއްޖެ ވަރަށް އަވަހަށް ދެވިދާނެ ބުނީމަ އިއްސެ މި ބުނެލަނީ އަޅުގަނޑު އޯ ޕޮޒިޓިވްއެއް ނޫނޭ ހުންނަނީ، އޭ ނެގެޓިވްއޭ. ބުނީމަ އަޅުގަނޑު އޯކޭ ކިޔާ އަޅުގަނޑުގެ އަމިއްލަ ވަކި އަނެއް މި ޑޭޓާ ބޭސްއެއް އިންނާނެ ޕަބްލިކް ނުކޮށް ހުންނާނެ ނޯޓް ކުރަމުން ދާނެ އަޕްޑޭޓް ކުރަމުން. އޭގަ މި އަޕްޑޭޓް ކޮށްލަނީ އިއްސެ އެއީ އޯ ޕޮޒިޓިވްއެއް ނޫނޭ، އޭ ނެގެޓިވްއޭ. ދެން މިހެން އުޅެމުން އަނެއްކާ އެމަޖެންސީ އޭ ނެގެޓިވް ކޭސްއެއް އައިސްގެން އެއްކަލަ އިއްސެ އަޅުގަނޑު މި ގުޅާލަނީ. ގުޅާލާފަ އަޅުގަނޑު މި އަހާލަނީ މި ވަރަށް އަވަހަށް އޭ ނެގެޓިވް ބޭނުން ޖެހިގެންނޭ. ބުނޭ އިއްސެ މި ބުނަނީ އަޅުގަނޑު އޭ ނެގެޓިވްއެއް ނޫނޭ ހުންނަނީ، އަޅުގަނޑު ހުންނަނީ އޭބީ ޕޮޒިޓިވްއޭ. ދެން މީ ހަމަ ވެފަ ހުރި ކަންތައްތައް. ދެން އެގޮތަށް ހުންނާނެ ހަމަ އެކަކަށް އަޅުގަނޑު ހުންނާނެ ހަތަރު ފަހަރު އެހެން ގުޅައިގެން މި ބުނިހެން ހަމަ ވެފަ. ގްރޫޕް ބަދަލުވެ. މާނަޔަކީ ގްރޫޕް ބަދަލު ވަނީކީއެއް ނޫނޭ. އެކަމު ސަލާމަތްވާން ކޮންމެސް ކަހަލަ ދޮގެއް ހަދައިގެން ނަމަވެސް އޭގެން ދެމިގަންނާށޭ މީހާ ބޭނުންވަނީ. ލައްބަ އަސްލު އެކާ ވަރަށް ގިނަ ކަންތައްތައް. އެވެސް އަޅުގަނޑަށް ހިޔެއް ނުވޭ. ދެން އެކާ އަޅުގަނޑު ނުބުނާނެ އޭނަގެ ނުބައިކަމުންނެކޭ ނުބުނާނެ. އަޅުގަނޑަށް ބުނެވޭނީ ހޭލުންތެރިކަން ނެތީއޭ. ހޭލުންތެރިކަން ހުރިނަމަ އެ ލޭ ދެވެން ނެތަސް އެހެން މީހަކަށް ގުޅައިގެން ވެސް މަސައްކަތް ކޮށްދޭނެ ހޯދަން. ލޭ ހޯދުމާ ލެޔަށް ސަލާން ޖެހުމާ މީ ހަގީގަތުގަސް ތަފާތު ދެ ކަމެއް. ރާއްޖޭގަ އަނެއް މި ލޭ ބޭނުންވާ ފަރާތް ނުވަތަ އަޅުގަނޑުމެންނަށް އާންމުކޮށް މި މުޖްތަމަޢުގަ މިވަނީ ތެލަސީމިއާ ކުދިންގެ ވާހަކަ. އެހެންނަމަވެސް، ހަގީގަތަކީ ބޮޑެތި އޮޕަރޭޝަންތަކާ ކުއްލިއަކަށް މި ދިމާވާ އެކްސިޑެންޓްތަކުގަ ލޭ ބޭނުންވާ ވަރަށް ބައިވަރު މީހުން އެބައުޅޭ. ގާތްގަނޑަކަށް ދުވާލެއްގެ މައްޗަށް ނުވަތަ ކިހާވަރެއްގެ އޮކިއުޕެންސީ މި ލޭ ބޭނުންވޭތޯ މި ދުވާލަކަށް؟ ލޭ އަޅުގަނޑު ހަމަ ބްލަޑް ބޭންކު ތަކުން މައުލޫމާތު ހޯދައިގެން އަޅުގަނޑު ބެލިން. ބެލިއިރުގަ ދުވާލެއްގެ މައްޗަށް 100އަށް ވުރެން ގިނަ މީހުން. އެއީ ހަމައެކަނި ހުޅުމާލެއާ މާލެއާ ބެލީމަ އެކަނި. އަދި އެހެން ރަށްތައް ނުލާ. ދުވާލެއްގެ މައްޗަށް 100އަށް ވުރެން ގިނަ މީހުން ބޭނުން ޖެހޭ ލޭ ހަދިޔާ ކުރުމަށް. އައްކި، އެހެންވީމާ، 10 އަހަރުގެ ތެރޭގަ ތިކުރެވުނު މަސައްކަތަށް ބަލާއިރު ކޮންމެ ދުވަހަކު 100 ޕްލަސް މީހުން ލޭ ބޭނުންވޭ އެބަ. އެހެންވީމަ، އޭގެ ނޮޓިފިކޭޝަން ހަމަ އެހާވަރަށް އަންނާނެ. ކޮންމެ ދުވަހަކު ހަމަ ގާތްގަނޑަކަށް ބުނާނަމަ އަމިއްލަ ދިރިއުޅުން ވެސް އޮންނާނެ، އަދާކުރަން ޖެހޭ ވަޒީފާ ވެސް އޮންނާނެ، އަދި އެހެން ޒިންމާތައް ވެސް އޮންނާނެ. އަގުހުރި ހިދުމަތެއްގެ ތެރޭގަ 100އެއްހާ މީހުންގެ ނޮޓިފިކޭޝަން އެއްފަހަރާ ނަޔަސް ހަމަ ގައިމުވެސް ކޮންމެ ދުވަހަކު މި މަސައްކަތް ހަމަ ގާތްގަނޑަކަށް ކުރެވިފަ އޮންނާނެ. އެހެން؟ ލައްބަ. އެހެންވީމަ، އަސްލު ހިތަށް އަރަނީ އަނެއް މި ވަރުބަލި ކަމެއް އެކަމުގަ އެއްވެސް ކަހަލަ އެއްކަލަ ފޫހި ކަމެއް ނެތި މި މަސައްކަތް 10 އަހަރު ތެރޭ ކުރެވުން އިރުގަ އަނެއް މި އެކުވެރިންތަކެއް އެބަހުރިތޯއޭ، ކޮބާތޯ މި ޓީމެއް އޮވެގެންތޯއޭ، ކިހިނެއްތޯއޭ މި މަސައްކަތް މި ހިސާބަށް މި ގެނެވުނީ އަސްލު؟ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން އެތައް ހިދުމަތްތެރިންނާއެކު. ހިޖާމާއަކީ ވަރަށް ގިނަ ބަލިތަކަށް ފަރުވާއެއް. މީގެ އިތުރުން ހިޖާމާއަކީ އަޅުގަނޑުމެންނަށް ފަރުވާ ލިބުމަށް ދަތިވެފައިވާ ވަރަށް ގިނަ ބަލިތަކަށް ޝިފާ ލިބުމަށް އެހީތެރިވެދޭ ވަރަށް މުހިންމު. އިލާޖު ހިޖާމާގެ ފަރުވާ ހޯދާފަ ހުރި ފަރާތެއްގެ ހައިސިއްޔަތުން އާދެ، އަޅުގަނޑަށް މި ލިބުނު ފަރުވާ އަޅުގަނޑަށް ލިބިގެން މި ދިޔައީ ރާއްޖޭގަ ވަރަށް ގިނަ ދުވަސްވީ ހިދުމަތްތަކެއް ފޯރުކޮށްދެމުން އައި ތަނެއްގެ ހިދުމަތްތެރީގެ ފަރާތުން. އަދި މިތަނުގެ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ އެދޭ ތަޖުރިބާޔާ އެދޭ ހިކުމަތްތެރިކަމާ އެއްކޮށް އެ ފޯރުކޮށްދިން މައުލޫމާތުގެ އަލީގަ އަޅުގަނޑަށް މި ކަމުގެ ފުރިހަމަކަން އަދި މި ކަމުގެ ފައިދާ ހުރިކަން އަޅުގަނޑަށް އެނގިގެން ދިޔުމަކީ މި ކަން އެހެން ފަރާތްތަކުން ވެސް ކުރަން ޖެހޭނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރާނެ. މިތަން މިހިރީ ފެން ބިލްޑިންގެ ކުރިމަތީގަ ނަން މަޝްހޫރު M7 ބުކްޝޮޕާ ޖެހިގެން. ފަސްވަނަ ފްލޯއިން އަރާލަންވީމަ ވަރަށް ފަސޭހަ، ދޮރު ކައިރީގަ އެބަހުރި އިންސްޓްރަކްޝަންސް. ހަމަ އެ ކޯޑު ޖަހާލީމަ މަތިން ދޮރު ހުޅުވާނެ. ފިފްތް ފްލޯއިން އަރާ ހަމަ ހިދުމަތް ހޯދާލަންވީ. އިލާޖް ހަޖާމާ، ތިޔަބޭފުޅުންގެ ދުޅަހެޔޮކަމަށް ޤުދުރަތީ މިސްރާބެއް. އޭ ބްރޯ، ބަލަ، ރީތަ؟ އަޅެ ހެޔޮނުވާ ތި ފޯނު ބާއްވަ، ތި މޮޔަވެގެން ތިއުޅެނީ މިއަދު ހަތަރު ބޮލެއް ދުންއަރާ ތިއުޅެނީ. ތި ޓީޝާޓެއް ނުހެދިގެން. ބަލަ މި ޓީޝާޓު. މީ ބަރާބަރު ހާ ވަގުތުން ބުނެލީމަ ނިންމާލާ މިއޮތީ. ތި ރިސޯޓަކަށްތަ؟ ސަރުކާރު އޮފީހަކަށްތަ؟ ކުންފުންޏަކަށްތަ؟ ކޮންތާކަށް؟ އަމިއްލަ ވިޔަފާރިއެއް ވިޔަސް ވަގުތުން ނިމެނީއޭ، ގުޅާލަންވީނު ހަމަ. ހާސްނުވައްޗޭ. މި ނަންބަރަށް ގުޅާލީމަ ވަގުތުން ނިންމާނެ އިންޝާﷲ. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން އެތައް ހިދުމަތްތެރިންނާއެކު. އެކުވެރިންތަކެއް އެބަހުރިތޯއޭ، ކޮބާތޯ މި ޓީމެއް އޮވެގެންތޯއޭ، ކިހިނެއްތޯއޭ މި މަސައްކަތް މި ހިސާބަށް މި ގެނެވުނީ އަސްލު؟ ފެށިކޮޅުގަ ހަމަ މުޅިން އެކަނި އަޅުގަނޑު މި ކަންތައްތައް ކުރީ. ގާތްގަނޑަކަށް 2 އަހަރެއްހާ ދުވަސް މުޅިން އެކަނި. ދެން އަޅުގަނޑު އަމިއްލައަށް އެހެން މީހުންނަށް ދައުވަތު ދިނިން، މިކަމުގަ ކޮންމެސް ވަރަކަށް އުޅޭ މީސް މީހުންނަށް ދައުވަތު ދީފަ ބުނިން ވަކިން ނުކޮށް ހިނގާށޭ އެކީގަ ކުރަން. އޭރުން އަނެއް އަޅުގަނޑު ވަކި ބޮސް ހެދިފައެއް ނޫނޭ ހުންނާނީކީ. ތި އެންމެންނާ ހަމަ އެއްހަމައެއްގެ އެންމެން އެއް ގްރޫޕެއް ގޮތަށޭ އެންމެންގެ ބަސް މީގަ އޮންނާނެ. އެންމެ އެކީ އެކަތިގަނޑަކަށް ވެގެން ހިނގާށޭ މަސައްކަތް ކުރަން. ދެން ކިޔާފަ އަނެއް ހަތަރު ވަރަކަށް އަނެއް ބަޔަކު މިއަށް މި ވައިން. އެއީ ވަކިވަކިން ގްރޫޕްތަކާ އެއްޗެހި ހިންގި މީސް މީހުން. ދެން އެކޮޅުން ދެން ޕާސަނަލް ލައިފް ތަންކޮޅެއް ބިޒީވީމަ، އަނެއް އެހާ އެކްޓިވްކޮށް ނޫޅެވުނު. އަނެއް އެމީހުން ބޭނުންވޭ މިކަމުގަ އުޅެން. އެކަމަކު ހަމަ އެކި މީހުންގެ ދިރިއުޅުން އެކި ވަރަށް ދެއްތޯ ހަމަ ބިޒީ ވާނެ. ދެން އެކޮޅަށް ހަމަ ނޫޅެވޭވަރު ވެގެން ދެން ވަކިވި މާ ގިނަ ދުވަހެއް ނުވަނީސް. ދެން މި ވަގުތު އަޅުގަނޑުގެ ޓީމެއް އެބަ ހުރި. ދެން އެކި ހަމަ މި މެމްބަރސުންގެ އެކި މަސައްކަތް އިންނާނެ. މި ޖަމިއްޔާ އަޅުގަނޑުގެ މިހާރު ރަސްމީ ގޮތުން މި ރެޖިސްޓަރ ކުރެވުނީ އަދި ކިރިޔާ 2 މަހެއްވަރު މިވީ. މި ރެޖިސްޓަރ ކުރަން ވެގެން އަސްލު ޓީމް މިއޮތީ އެކުލަވާލެވިފަ މީގަ. ދެން އަދި މި އެންމެންގެ މަސައްކަތް މި ވަރުގަދަކޮށް އެއްކޮށް މަނެ ޖެއްސޭވަރު ވާނެ އިންޝާﷲ މި އަދި މަހެއްހާ ދުވަސް ފަހުން. މިހާރު އަޅުގަނޑުމެން ޖަމިއްޔާ ރެޖިސްޓަރ ކުރި ފަހުން ފިޒިކަލް އެވެއާނެސް ސެޝަންތައް މި ޖައްސަނީ. އެއީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް ފޯކަސް. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކޮންމެ މަސައްކަތަކުން ވެސް މި މެސެޖް ރީޗް ވާނެ ވަކި ބައެއް އިންނާނެ. މިހާރު މިސާލަކަށް މި ސޯޝަލް މީޑިއާއިން މެސެޖުތައް ދާނީ ވަކި ބަޔަކަށް، ސޯޝަލް މީޑިއާގަ ނޫޅޭ އަދި ބަޔަކު އުޅޭނެ. މިސާލަކަށް ރޭޑިއޯ އަޑުއަހާ ބަޔަކު، އެމީހުންނާ ހަމަ ރީޗް ވެވޭނީ ރޭޑިއޯއިން. އަނެއްކާ ދެން ތިބި ބަޔަކަށް އަނެއް ރޭޑިއޯވެސް ކަމަކު ނުދާނެ، ސޯޝަލް މީޑިއާވެސް ކަމަކު ނުދާނެ. އެމީހުންނަށް ބޭނުންވާނީ ފިޒިކަލްކޮށް ސެޝަން ޖައްސަން. އެހެންވެ، ފިޒިކަލް ސެޝަންތައް ޖައްސައިގެން އަޅުގަނޑުގެ އެންމެ ބޮޑު ފޯކަސްއަކީ އާ ޑޮނާސުން މިއަށް ކްރިއޭޓް ކުރުން، އާ ލޭ ހަދިޔާ ކުރާނެ އާ މީހުންތައް މިއަށް ގެނައުން. އާދެ، އަޅުގަނޑުމެންނަށް ފާހަގަވާ އެންމެ ބޮޑު އެއްކަމަކަށް ހަމަ ގައިމުވެސް އައްކިގެ މި މަސައްކަތުން އެނގިގެންދާ އެއްކަމެއް އޮވޭ. އެއީ ލޭ ހަދިޔާ ކުރުމަށް ނުވަތަ މިކަން ރަނގަޅު ކުރުމަށް ރާއްޖޭގެ ޖަމިއްޔާ ޖަމާއަތްތަކުން އެޕްލިކޭޝަންތަކެއް ވެސް ވުޖޫދަށް ނެރެފި. އަދި ކުންފުނިތަކާ ބައެއް އޮފީސްތަކުން އަދި ރިސޯޓުތަކުން ނަމަވެސް ލޭ ހަދިޔާ ކުރުމުގެ ޕްރޮގްރާމްތަކެއް ވެސް ހިންގާ. އައްކިގެ ވާހަކައިން ވަރަށް ބޮޑަށް ފާހަގަވެއްޖެ ދުވާލެއްގެ މައްޗަށް 100އެއް އެއަށްވުރެސް ގިނަ ލޭ ބޭނުންވާ ވާހަކަ. އައްކި، މިހާ ދުވަސް މި މަސައްކަތުގަ ރާއްޖެ މިއަދު މީ 2026. މި ހޭލުންތެރިކަން އިތުރު ނުކުރެވި ނުވަތަ އަދިވެސް މި ކަން އެކަށީގެންވާ ވަރަށް މިކަން ކާމިޔާބު ނުވެވި ކޮބައިތޯ އެ ގޮންޖެހުމަކީ؟ އެންމެ ބޮޑު ގޮންޖެހުންތަކަކަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ ގިނަ މީހުންނަށް ނޭނގެ އަސްލު ކިހާ ގިނައެއްކޮށް ލޭ ބޭނުން ޖެހޭ ކަމެއް. ދެން ދެވަނަ ކަމަކީ، ވަރަށް ގިނަ މީހުންގެ ވިސްނުން ހުރޭ، އަޅުގަނޑު ލޭ ހަދިޔާ ނުކުރިޔަސް އަދި ދެން ތިބި މީހުން ލޭ ހަދިޔާ ކުރާނެ. ދެން އެ ވިސްނުން އަނެއްކާ އެ ބުނާ ދެން ތިބި މީހުންގެ ވެސް ހުރީމަ، ލޭ ހަދިޔާ ކުރާނެ މީހުން ހަމަ ދާނީ ދަށްވަމުންނެއް ނޫންތޯ؟ އެއީ އަސްލު އަޅުގަނޑު އެންމެ ފާހަގަ ކުރެވޭ ދެ ކަމަކީ އެއީ. މިހާރު ހޭލުންތެރިކަން ކުޑަވުން އޭގެ ތެރޭގަ އަންނަނީ މިހާރު ކުރުގޮތަކަށް ވިސްނާލަންޏާ މީހަކަށް ވިސްނާލަދޭން ރަނގަޅު އެންމެ ގަޑިއިރެއްވެސް ނުދޭކަން ދުވާލެއްގެ މައްޗަށް ލޭ ބޭނުން ނުޖެހި. ކޮންމެ ގަޑިއިރެއްގަވެސް މީހުންނަށް ހުންނަނީ ލޭ ބޭނުން ޖެހިފަކަން. ދެން ދެވަނަ ކަމަކީ މިހާރު ޕޮޕިއުލޭޝަންއަށް ބަލާއިރުގަ މި އުޅެނީ 2% މީހުން ވެސް އަދި ލޭ ހަދިޔާ ނުކުރާތީ މި އުޅެނީ. އެހެންވެ އެއީ މިބުނާ 2% ނޫން ދެން ތިބި އެ 98% މީހުންގެ ވިސްނުން މި އިންނަނީ ކޮންމެސް އެހެން ބަޔަކު ލޭ ހަދިޔާ ކުރާނެ. 2% މީހުން މި ތިބީ އެހެން ބަޔަކު ލޭ ހަދިޔާ ނުކުރިޔަސް އަޅުގަނޑު ލޭ ހަދިޔާ ނުކޮށްފިއްޔާމުން ފުރާނައެއް ގެއްލިދާނެގަ. އެއީ އަޅުގަނޑު އެންމެ ދޭން ބޭނުންވާ އެންމެ ބޮޑު މެސެޖަކީ، އެހެން މީހަކު ލޭ ހަދިޔާ ކުރާނެ ކަމަށް މަޑުނުކޮށް، އަބަދުވެސް ވިސްނުން ގެންގުޅޭށޭ، އަޅުގަނޑު ލޭ ހަދިޔާ ނުކޮށްފިއްޔާ ފުރާނަ ގެއްލި ގޮސްދާނެގަ. އެއީ ބޭންނަވެ އެންމެ ބޮޑު، އެންމެ ވަރުގަދަ ވިސްނުމަކީ. ދެން މިހާރު ލޭ ހަދިޔާ ނުކުރެވޭ މީހުން ވެސް ތިބޭނެ، ސިއްހީ ހާލަތުގެ ގޮތުން. ނޫނިއްޔާމު ވަގުތު ބިޒީވެގެން ވިޔަސް، އެ ސިއްހީ ހާލަތުގެ ގޮތުން ލޭ ނުދެވޭ މީހުންނަށް ކުރެވިދާނެ ކަންތައްތައް ހުންނާނެ. މިހާރު އެ ސޯޝަލް މީޑިއާގަ ޕޯސްޓުތައް ޝެއާ ކުރެވިދާނެ، އެ އެވެއާނެސް ޕޯސްޓުތައް. އޭގެ އިތުރުން މިސާލަކަށް އާއިލާއާ ރައްޓެހިންނާ އެއްކޮށް ކޮފީ މޭޒުގަ ނޫނިއްޔާމު ކާ މޭޒުގަ ކުޑަ ކުޑަކޮށް ހަމަ މިވާހަކަ ބުނެލެވިދާނެ. އެ އަސްލު ލޭ ލިބުން މި ވަރަށް ދަތި ކަމެއް ދޯއޭ. އެވަރު ބުނެލިޔަސް އަސްލު އަސަރު ކުރާނެ މީހުންނަށް. އެއީ އެއަށް ކިޔާނެ ޕިއާ ޕްރެޝަރ. އެއީ އެކަ ދަންނަ މީހެއްގެ އަނގައިން އެ އަޑު އިވޭއިރުގަ އޭތި މާބޮޑަށް ސިކުނޑިއަށް ނަގައިގަނެވޭނެ. އަސްލު އަނެއް ސޯޝަލް މީޑިއާ ވުރެން ވެސް އަޅުގަނޑު ވަރަށް ބޭނުން މީހުންނަށް ޕިއާ ޕްރެޝަރ ކޮށްދޭށޭ. މި ޕިއާ ޕްރެޝަރއަކީ އަސްލު ވަރަށް ޕޮޒިޓިވްކޮށް މީހާ މެސެޖް ދާނެ މި ރަނގަޅު ކަންކަމަށް. މި ލޭ ހަދިޔާ ކުރަންވީކަން، ލޭ ހަދިޔާ ކުރެވެން އޮއްވާ. ދެން ދެވަނަ ކަމަކީ، މި ބިޒީވެގެން ލޭ ހަދިޔާ ނުކުރެވޭ މީހުން، އެމީހުންނަށް އަސްލު ސޮލިއުޝަންއެއް ބޭނުންވަނީ އެނގެން. ކިތަންމެ ކުޑަކަމެއް ވެސް ނޭނގި ހުރެދާނެ. ސޮލިއުޝަންއެއް އަޅުގަނޑު ދޭ ސޮލިއުޝަންއަކީ، ބްލަޑް ބޭންކުތައް ހުޅުވާފަ ހުންނަ ގަޑިތަކުގަ ކޮންމެހެނަކުން މިވެނި މީހަކަށް ލޭ ދޭން ނޫނަސް، ބްލަޑް ބޭންކަށް ލޭ ހަދިޔާ ކޮށްލަދޭށޭ. އޭރުން ލޭ ބޭނުން ޖެހޭ ގަޑީގަ އެންމެ އެމަޖެންސީ ގަޑީގަސް އެއްވެސް ލަސްވުމަކާ ނެތި ވަގުތުން އެމީހަކަށް ލޭ ލިބޭނެ، ބްލަޑް ބޭންކުގެ ލޭ ހުރިއްޔާ. އެހެންވެ، ބިޒީ މީހުން، ރިސޯޓްތަކުގަ މަސައްކަތް ކުރާ މީހުން، ނޫނީ މާ ބުރަކޮށް އުޅޭ މީހުން، މަސްވެރިން ކަހަލަ މީސް މީހުން ވަގުތެއް ލިބުނީމަ، އެ ބްލަޑް ބޭންކަށް ގޮސް ސީދާ ލޭ ހަދިޔާ ކޮށްލީމަ، އެއޮތީ ހަމަ ފުރާނަ ސަލާމަތް ކުރެވިފަ، އިންޝާﷲ. މިހާ ދުވަހު މަސައްކަތުގަ ކޮންމެ ދުވަހެއްގެ ހަމަ ގާތްގަނޑަކަށް ވަރަށް ގިނަ ވަގުތު ތިކަމުގަ ތި ހޭދަ ކުރެވެނީ. ހުންނާނެ ހަމަ ހަނދާނުން ފިލުވާލަން ދަތި ވަރަށް ގިނަ ކަންކަން ދިމާވެފަ. ފާހަގަކޮށްލެވޭ ހާދިސާއަކީ ކޮބާ؟ ފާހަގަ ކޮށްލެވޭ ބައެއް އަނެއް މީސްމީހުން ނޭނގޭ ކަންކަމަށް އެކަ ބަސް ބުނާތީ. އެއީ އަޅުގަނޑަށް އަސްލު ހިތަށް ވަރަށް އަސަރު ކުރާ ކަމެއް. އެ ނޭނގޭ ކަންކަމަށް ބަސް ބުނުން. މިހާރު ވަރަށް ބައެއް މީސްމީހުން ބުނޭ ލޭ ހަދިޔާ ކުރީމަ މީހާ އަނެއް ސިއްހަތަށް ގެއްލުންތަކެއް ލިބެޔޭ. މިސާލަކަށް އަޅުގަނޑު ގޮސް ލޭ ހަދިޔާ ކުރީމަ އެހެންވެ އަޅުގަނޑުގެ ހަށިގަނޑުގެ ވަރަށް މުހިއްމު މާއްދާތަކެއް، ވަރަށް މުހިއްމު ނިއުޓްރިޝަންސްއާ އެއްޗިއްސޭ މި ދެވެނީ. އެހެންވެ އަސްލު ހަށިގަނޑަށް ދެވޭ ގެއްލުމެކޭ މީ. އެއީކީ ހަގީގަތެއް ނޫން އެއްވެސް ވަރަކަށް. އެއީ ލޭ ހަދިޔާ ކުރުމަކީ އަސްލު ސައިންޓިފިކަލީ ވެސް ޕްރޫވަން ހަމަ އެތައް ބައިވަރު ފައިދާތަކެއް އެބަހުރި. އެތައް ބައިވަރު. އަނެއް ހިތުގެ ބަލިތަކާ ދުރުކޮށްދޭ، ލޭ އަނެއް ދައުރު ކުރުމަށް އިތުރު ޑްރައިވްއެއް އެބަ ދެވޭ. ދެން މެންޓަލް ހެލްތަށް ވެސް އެބަހުރި މި ހަމަ އަނެއް ޑިޕްރެޝަންގަ އުޅޭ މީހުންނަށް ވެސް މި ބުނަނީކީ ޓަސްލާފަ އެއްފަހަރާ ރަނގަޅުވާ ވާހަކަ. އެކަމަ ވަރަށް ބޮޑު އަނެއް ޕޮޒިޓިވް އަސަރެއް ކުރޭ މި ހަމަ ޑިޕްރެޝަން ހުންނަ މީސް މީހުންނަށް ވެސް، އެ ސްޓްރެސްގަ އުޅޭ މީސް މީހުންނަށް ހަމަ ވަރަށް ބޮޑު ލުޔެއް ލިބިގެން ވެސް ދޭ. މީ ހަމަ ޕްރޫވަން ކަންތައްތައް މުޅިން ވެސް މި ކިޔާދެނީ. އަޅުގަނޑު މިހެން ގުނާލާފަ ބުނަންޏާމު، މަދުވެގެން 20 ފައިދާއަށް ވުރެން ގިނައިން ހުންނާނެ ހަށިގަނޑަށް އެކި އެކި ހަމަ ފައިދާތައް ކުރާ. މިސާލަކަށް، އެހެން ގޮތަކުން ބުނަންޏާމު ހިޖާމާއިން ލިބޭ ބައެއް ފައިދާތައް ވެސް ހަމަ ލޭ ހަދިޔާ ކޮށްގެން ލިބޭނެ ބައެއް ފައިދާތައް. ދެން އެއްވެސް ގެއްލުމެއް ހުރި ކަމެއް ނޫން މީކީ. ދެން ބައެއް މީހުން ފަތުރާ ވާހަކައެއް މީ ބްލަޑް ބޭންކުން ލޭ ވިއްކައޭ. ދުވަހަކުވެސް، ދުވަހަކުވެސް މިހާތަނަށް ދުވަހަކުވެސް އަދި ނީންނާނެ ބްލަޑް ބޭންކުން ލޭ ވިއްކާފައެއް. ބައެއް ފަހަރު އެބަ ހުރި ލޭ ހަދިޔާ ކުރަން ދާ މީހާ، އެ ލޭ ބޭނުން ވާ މީހާ ކައިރީގަ އަގު ކިޔާފަ އެބަ ހުރި. ދެން އަޅުގަނޑުގެ މި ގްރޫޕްގަ މިކަހަލަ އެއްވެސް ވާހަކައެއް ދައްކައިފިއްޔާ އަޅުގަނޑު ބުނަން ތިޔަން އަޅުގަނޑުމެންނަށް ލޭ ހޯދާކަށް ނުވެސް އުޅެވޭނެ. މިހާރު ލޭ ހަދިޔާ ކުރާ މީހާ އަގެއް ކިޔާފިއްޔާ އަޅުގަނޑުމެން ބުނަން ތިކަމާ އަޅުގަނޑަކަށް ނޫޅެވޭނެ، ލޭ ބޭނުންވާ މީހަކަށް ތި ނަންބަރު އަޅުގަނޑު ފޯވަޑް ވެސް ނުކޮށްދޭނަމޭ. ދެން އަނެއްކާ ލޭ ބޭނުންވާ ފަރާތުން ބޮޑު އަގެއް މިސާލަކަށް މި ކިޔަނީ ނޫނިއްޔާމު ހަދިޔާ ދޭނަމޭ މިކަހަލަ އެއްޗެއް ބުންޏަސް އަޅުގަނޑު ބުނަން ތި މެސެޖު އަޅުގަނޑަށް ފޯވަޑް ނުކުރެވޭނެ. އެކަމަ ލޭ ބޭނުން ވެއްޖެކަން އަޅުގަނޑު ވީވަރަކުން ބަލާދޭނަމޭ. ދެން މިކަހަލަ ކިރިޔާވެސް އަނެއް ލާރިޔާ ގުޅުން ހުރި އެއްވެސް ކަމެއް މީގަ އުޅެންޏާ އަޅުގަނޑު ހުރަސް ނާޅާ ކަމަކަށް އިންނާނީ ލެޔަށް ދަތިވެގެން ލޭ ބޭނުންވާ ފަރާތުން ބުނާނެ މިސާލަކަށް ރަށެއްގަ ހުރި މީހެއް ވެއްޖިއްޔާ ޓިކެޓު ނަގާދޭނަމޭ، ހުންނާނެ ކޮޓަރި ހަމަޖައްސަދޭނަމޭ. އެޔަށް އަޅުގަނޑު ހުރަހެއް ނާޅާ. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުން މައްސަލައެއް ނޫން. އޭގަ މި މީހެއްގަ އަނެއް ފައިސާގެ ގޮތުން ފައިދާއެއް ނޫން މި ކުރަނީކީ. އެހެންވެ މަގު ތަނަވަސް ކޮށްދެނީ. ލައްބަ، މަގު ތަނަވަސް މިވަނީ. އެހެންވީމަ ގާތްގަނޑަކަށް ބުނާނަމަ، ތި އަގުހުރި ހިދުމަތުގެ ތެރެއިން ހަމަ ގައިމުވެސް މިސްވާ އެއްޗަކަށް މިއޮތީ ނުވަތަ އާއްމު އަނެއް ރައްޔިތުންނަށް ނޭނގުން ނުވަތަ ހޭލުންތެރިކަން އިތުރު ކުރުން މި ނޭނގިފައި އެއްޗަކީ. މި ގާތް ރަހުމަތްތެރިންނަށް ނުވަތަ މުޖްތަމަޢަށް ބުނެލާނީ އަސްލު ކީކޭ މި ލޭ ހަދިޔާ ކުރުމާ ބެހޭ ގޮތުން؟ އަޅުގަނޑު ބުނާނީ އަޅުގަނޑުގެ ތަޖުރިބާއިން، އަޅުގަނޑަކީ ވެސް ހަމަ ރެގިއުލަރ ޑޮނަރެއް، ހަމަ ބަރާބަރަށް ލޭ ހަދިޔާ ކުރަން. ލޭ ހަދިޔާ ކޮށްގެން މީހާޔަށް އަސްލު ދިރިއުޅުމަށް ވެސް ވަރަށް ރަނގަޅު، ވަރަށް ޕޮޒިޓިވް ޗޭންޖްތަކެއް އާދޭ. އަދި މުޖުތަމަޢަށް މިއަންނަ ބަދަލުތަކުން ވެސް ވަރަށް ބޮޑެތި ފައިދާތަކެއް އެ ލޭކޮޅުން، ކުޑަ ލޭކޮޅަކުން މި ލިބެނީ ވަރަށް ބޮޑު ފައިދާތަކެއް މި އެތައް ބަޔަކަށް. ހަމައެކަނި ފުރާނަ ސަލާމަތް ވާ މީހަކަށް ނޫން، އޭނަގެ އާއިލާއަށް، އޭނަގެ އެކުވެރިންނަށް، އޭނަ އަނބިދަރިންނަށް، އޭނަ އަދި ވެދާނެ އެއީ މުޖުތަމަޢަށް މާ ފައިދާތައް ކޮށްދޭން ހުރި މީހަކަށް ވެސް ފުރާނަ ސަލާމަތް މި ވަނީ. މިސާލަކަށް އަޅުގަނޑާ ހެދި އެއްކަލަ މިބުނާ ފަދަ މީހެއްގެ ފުރާނަ ސަލާމަތް ވެއްޖެ އަދި ކިހާ ބޮޑު ޗޭންޖެއް މި ގެނެވެނީ. އެހެންވެ މި ކޮށްލެވެނީ ކުޑަކުޑަ ކަމެކޭ، ވަރަށް ކުޑަކުޑަ ކަމެއް މި ކޮށްލެވެނީ. އެކަމު ވަރަށް ބޮޑު، ވަރަށް ބޮޑު ބަދަލެއް މީގެން އަންނާނެ. ފުރާނަ ސަލާމަތް ވުމުގެ އިތުރުން ވެސް އަދިވެސް ހަމަ ބޮޑެތި ބޮޑެތި ބަދަލުތައް މީގެން ފެންނާނެ. އިންޝާﷲ. އިންޝާﷲ. އަނެއް އަކީ ވަރަށް އުފާވެއްޖެ ބައްދަލުވީމަ، އަދި އަޅުގަނޑުމެންގެ ޓީމްގެ ދުޢާއަކީ ވެސް ހަމަ އިންޝާﷲ ތި ކަމަށް ވީހާވެސް އަވަހަކަށް މި މުޖްތަމަޢަށް ލޭގެ މި ލޭ ހޯދަން މީހުން މި އާދޭސް ކުރާ ކުރުމާ ސަލާން ޖެހުމާ މިކަމަށް ވީހާވެސް ލުއި ގޮތެއް ވުން. އެއީ ހަމަ ވަރަށް ވަރަށް ދެކެން ބޭނުން. އެއީ ކޮވިޑްގެ މި އާލަމީ ވަބާގެ ހަމަ ވަރަށް ބޮޑަށް ރާއްޖެ ބަންދުވެގެން މި ދުވަސްވަރު ވެސް ހަމަ މި ކްލަބް ހައުސް ތެރެއިންނާ އަދި އޭގެ ފަހުން މިހާރު ޓިކްޓޮކުންނާ އެއްކޮށް ވެސް ހަމަ ވަރަށް އެކްޓިވްކޮށް އުޅޭ ޓީމްތަކާ އެއްކޮށް ހަމަ އައްކި ވެސް ފެނޭ. އެހެންވީމަ އަގުހުރި ހިދުމަތްތަކެއް ހަމަ މުޖްތަމަޢަށް ތި ހަމަ މެދުނުކެނޑި ގާތްގަނޑަކަށް 10 އަހަރަކަށްވުރެ ހަމަ ގާތްގަނޑަކަށް 10 އަހަރަށްވުރެ މިހާރު އިތުރުވެގެން މިދަނީ. އެހެންވީމަ އިންޝާﷲ ހަމަ ދުޢާއަކީ ތިކަމުގަ ހަމަ ކާމިޔާބު ހަމަ ލެއްވުން އިނގޭތޯ އިންޝާﷲ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ޕްރޮގްރާމަށް މި ތި ހަމަ ހެޔޮ ބަސްތަކާއެކު ވަޑައިދެއްވީތީ އިނގޭތޯ. އާދެ، ކޮންމެ ހަފްތާއަކު ވެސް މިކަހަލަ މުޅި މުޖްތަމަޢަށް ހިދުމަތްކުރާ ހިތްވަރުގަދަ އަދި އަޅުގަނޑުމެންގެ މި ގައުމަށް އެންމެ ބޭނުން ވާ ވަރުގެ ހިދުމަތްތެރިން އަޅުގަނޑުމެން ތި އެންމެހާ ފަރާތްތަކަށް ގެނެސްދޭނަން. އަންނަ ހަފްތާގެ ހަމަ މުޅިން އާ ހިދުމަތްތެރިޔަކާއެއްކޮށް ބައްދަލުކޮށްލުން އުއްމީދުގަ މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން އެތައް ހިދުމަތްތެރިންނާއެކު.